সারা ইটা বাড়ি ঘর, ইটা সারা ইটা উঠবাই। ধন লাগি গেছে ই বাজু ইটা। সীমার কুটা কাটা ইটা খাইয়া শেষ। ভালা করি মারি। ওটা খাইলায়। ইনো করগু খুঁটি মারো? আমি, কিতা অইছে? ইনো খুঁটি মারো কি? ইটা সীমার খুঁটি ইটা নষ্ট অই গেছে, লাগিয়া নু মারিয়া। তে মানুষ দুইজন ডাকিয়া আনিয়া দশজনর সামনে থাকিয়া তো মারলে সুবিধা অইলো নি। ইনো দশজনর ডাকিয়া কিতা করতা? ইনো মানুষ আর কানো পাইতা? মানুষর আজকাল সময় আছে নি, সব মানুষ ব্যস্ত। আমি তো বাড়িত আছলাম রে, ডাক দিলে না। ডাক যেমন আমি কই বাড়িত আছইন না, না। ইনো নু আমার গেছো। ইনো নু আমার সাইজ। সাইজও মারি দিলে আনিয়া। সীমা নু হো বলো। কুনবায় দি সীমা? আমিও পুরা জানি না রে বউ, আমার বাবায় দেখাই দিলে আবার কুনবায়। ইটা সীমার খুঁটি তুকাইও না, পাইতা না, ইটা সীমার খুঁটি ওবা দিয়া আসলো, আমার জানা আছে। ইটা মাতরে বউ, ইখান আমার সাইজ, ইবায় আর কত দূরই অইব। কুনবায় মারা। ও, ইগু কিতা? ইগু দেখছো না নি? কেন? অউ নু, অউ নু দেখো চাই। ওই চাও, ইগু উলিয়ে উলিয়ে খাইয়া শেষ। ইগু সীমার খুঁটি নায় রে বউ, ইগু কিতার কুবা গাছ আছলো, উলিয়ে উলিয়ে খাইয়া শেষ। ও, ওগু সীমার খুঁটি রে বউ। তুমি কিতা মাতো? তুমি বাড়িত নি আমার চাইছো। ইগু সীমার খুঁটি না, সীমার খুঁটি হবায় দিয়া আসলো। ইগু কিতার আউরি কিতা, ইগু জিও ইয়া উলিয়ে উলিয়ে খাইয়া শেষ। ইগু কে কইছে তুমারে সীমার খুঁটি? ইগু অরিজিনাল খুঁটি, আর দুইজন মানুষ আনো। তুমি হিগু যেন না মারছো, তে আর আমার ঘরর থুড়া হতারে মারি দিও না, ওবাজু লইয়া আইলা। না, না, ইটা আমি কুনুদিনও সীমাত ইটা করছি না, সীমা ঠেলাঠেলি করছি না। ইটা মাতে কাম দিতো না, তুমার হক খুঁটি ওগু তুলো। না, না, ইগু কিলা তুলি দিমু? তে আর দুইজন মানুষ ডাকো, অখান তো শেষ অইতো। ইনো ও খুঁটি অইলে আমি মানছি, ইনো অইলে আমার সাইজও যায় কিন্তু, আমার পানি তুমার বাড়িত আইয়া পড়তো নি। পড়ক না, আমি তুমার পানি না করি দিমু নি। সীমা, সীমাত রইতো, তুমার পানি আও। ইলার কেউ মানতো না। আমি মানা লাগবো ন, মানা লাগবো বাদি। হে মানতো না। আমি যেন ঘর বানাইছি যেন, আর ও যেন খুঁটি, ইনো এক দুই টিমে বল খেলাইতা পারবো, অতখান জাগা রইলো। তুমি এখন আর জাগা আমার পাইনি। ই বাজু সারা আছে, ও বাজু তুমার, ইটা সীমা ইবাদি হো, হবাদি সীমা, ইবাদি সীমা নাই। কিগে মানতো তুমার ইনো সীমা? ইনো গরম দেখাও কিতা? ও কুটা। কিতা বাবুল খান রে। জাগা যার গিয়া কিতা? বাবুল খান রে, আগুয়া আইয়া সীমা লইয়া জিও করে। আগুয়া, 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 বা। আগুয়া আইছে। আগুয়া। ধরো ঘুরে। ধরো। ধরো ঘুরে। কিতা করছে? সীমা, হে, তার বলে সীমা হবাদি, হো, আমি সীমার খুঁটা গাড়িছি, হবাদি। আমরা সীমা তো হবায়। জিও করো। কিতা? এক কাম করো। ভবিষ্যতে ইটা বেড়া আইবো, গুন্ডাইয়া ফালাও অন্তাই। গুন্ডাইয়া ফালাইতাম নি? ওই। আস্তে আস্তে। ইয়া, গুন্ডালি জান না। আগুয়াও। ইটা দবাও। আগুয়াও। দরিয়া ফালাও, ইকে বেড়া আইবো বাদে। ইকে বেড়া আইবো। ফালাও। দেখি, ঘোরাইয়া ফালাও, ইটা বাদে বেড়া আইবো। অনো খানা খুনা ওটা বন্ধ করো। বন্ধ করো। চাবা চুবা দি এলা চিন হবা যায় না, ও অইছে, ওটা। অইছে নি? ও, ইটাই বাদে বেড়া আইবো। ওটাও কও সীমা হবা দেখো। যেছা দিন কুনু মাছুত লাগলে, ও দেখিও সীমার খুঁটা গাড়া আছে। তুমি গাড়িছো নি গো? ওই, ও হবাদি সীমা, ইটা জানা রাখিও, ইটা ভবিষ্যতে কাম আইবো। নিজে আইজ আছি খাইল না, ইটা বেড়া ধরিলিতে পারে। কিতা রে বা? তুমারে তো 4-5 দিন থাকি খালি তুকাইয়ার পাইয়ার না। কিতা অইছে বেটা? আর কইও না, আমার তো আস্তা বাড়ি নিছে কি? ওর কি? ও তো, ও, চিকন আলিয়ে। ও, ও। এ তো আমারও নু একবার যাওয়া বেটা এখন বিচারো। কুন দিন ফালাইছো বিচার? গেলে অইতো না, তুমি খালি ডেট দেও। ডেট? আমারে সোমবারে পাইবা অবশ্য। ই 2 তারিখ আমার খালি বিচার। এর আগে বর্তমানে ও বড় ফসাদ বিচার এখান রাখা। ইনো না গেলে অইতো নায় বাবা, ইটা যত বেটাইন্তে কইছইন যদি বিচারো দিতাই পারো। টেকার লাগি আর অভাব অইতো। আর জানো তো আমি ওটার উপরে চলাও। তে তুমি গরিব বেটা আইছো তো আমারে নিতায়। তুমি আমার ফিস জানো নি কত? স্কুল নি কান, ফিস দিতাম কি? হায় রে বাবা রে, আগর ইতা দিন রইছে না রে বাবা। আমার যে সারা বুড়া দিন তুমার বাড়িত গিয়া মারমু, আমার খাইয়া। আমার বাড়িত বয়ার আছে, গরু আছে, ওগুন্তরে তো খাবাইলে তো আমার গুন্তর পেট ভরলে তো আমার গুন্তর দাম বাড়বো। তুমার বাড়িত গিয়া বেকার আমি মাথা মারতাম গিয়া সারা দিন আনা খাইয়া, আমার যদি একটা যদি কিছু পাই না আমি, আমার বাড়িত নানি বাংলা পয়সা কয়টা আছে দিলিমু। আরে বা, তুমি পারতায় না ভাই, ইটা বাবা। এখন পুরো আমার চার্জ তো আগর থাকি একটু কমিয়া আইছে। কিতা লাগি? কিতা লাগি, ও মাঝখানো ইঞ্জিন তেলর দাম অই গেল 227 টেকা। ইঞ্জিন তেল তো আমার বাপর গুতো খাইছি। ইটা পারতায় না, ইটা পারতায় না, ইটা ও আমরা বিচার পঞ্চায়েত করি, পরিশ্রম করি, গতিকে আমরা খাই। ও এখন 200 আইছে বর্তমানে, এর কারণে থুড়া হবায়দি আমি 300 কমাইছি, এখন 1000 করি। 1000 করি লই বিচার করছি, তাও বিচার বুঝিয়া। তে আমার বিচার ইখান অইতো না নি? জাগা মাটির বিষয় নিয়া, এগু তো আরো হিসাবে বেশি চার্জ অইতো। তুমি ও টেকা 1000 দিবায়, আমি যাইমু তুমার বাড়িত বিচারো বাবা রে, আর নাইলে তুমি অইন্য মানুষ দেখো বা। আমার সময় নাই, আমার বিচারে বিচার অউলা। দেখরায় নি, আমি শার্ট প্যান্ট একবারও খুলি না তো, খুলা লাগেও না আমার। বাড়িত কামলা রেখা থই রাখছে, এমনে বয়ার রাখবার লাগি আর গরু চাইবার লাগি। তে আমার যে জাগায় একটু মারলো, আমার গরু বইছে, অনো ডিগরাইতা মারলাম, বেটায় সীমা মারিয়া বই রইছে, এখন গরু বাড়িত খানি দেবা লাগে। তোর তো এখন পয়সা বাঙ্গানি লাগবো, বালা বিচারি নেওয়া লাগবো, নায় পারতায় না, ইতা হুনছি গরম মানুষ ইতা। আমিও মাত ইখান কানো আইছে, আমি মনে মনে কইছি, ইতা আমার ধারো আইবা মানুষ ইতা। ই মাত নাই, আমি জিও করি না, আমার ছাগিয়ে গুনি ব্যাগে। ছাগি দি কিতা অইতো বেটা? হের বেটা। ওই টেকা লাগে টেকা। ওগু বেচিয়া তো দিতাম। আমার গলাত বাইন্দা ঘুরি যাওনি বেটা। ওগু বেচিয়া তো দিতাম। ছাগিগু কয় টেকা বিকবো আর? ইটা 300-400 টেকা, হাইয়েস্ট 500 টেকা অইলে বালা বালা বড় বড় ছাগি নি। তো বাচ্চা দেউরা এগু দিলিমু, ওকে বাচ্চা দিব তো। বাবা রে, অত লম্বা জিনিস আমার ভালা কিতা করতে পারলে পয়সা দে বেটা। আর নাইলে অইন্য ভাই আরো ফাটাদার আছইন, তারারে নিয়ে। তুমি না গেলে অইতো না তো, তুমারে না আমি গেলে বাবা পয়সা লাগে আমার, টেকা 1000 লাগবো, যে কুনু মতে আমার পকেটো হারাই দেবা লাগবো তুমি। তো গিয়া আমারে পাইতায়। বাবাজি, ও। তুমি না গেলে তো অইতো না, যাবা লাগবো রে, সোনা বাবা রে বা, তুমি আমার বিচারো যাবা লাগবো। আমি তো খুব অভাবী বেটা রে বা, দেখরায়। ও ভাই, চাও রে বা, তুমি আমার বাতি উজার লাগাই। আর বাবারে হুতিরে কইয়া কিতা করতায়, টেকায় টেকার কাম করতো, বুঝছো নি? আমার কাছে নু নাই রে বাবা, আমার তো পেটো যে খানি থাকে না, তুমি বাবা কইলে আমার পেট ভরি যাইবো। তে টেকা সব থাকি বড় অইছে টেকা। গরিবর টেকা নাই, গতিকে গরিব সব নমুনায় পিছে পড়ার। আর ধনী মানষর টেকা আছে, যেবায় যাইবো তার হবায় সব কিছু ঠিকঠাক, বুঝছো নি? এর লাগি তো গরিব মানুষে বিচার অয় না, তারা টেকা দিতা পারইন না। বুঝবাইছি, গরিবরে কেউ চাইন না। চাইতা কিলা, টেকা নাই গরিবর। তে আর আমি যাইয়ার কিরে বা, আমি আর কিতা করতাম? আর কিতা করবা, আমারও করার কিচ্ছু নাই। বাবারে, আমি 1000 টেকা ছাড়া আমি জাগার তনে ভাড়াও ডুলাই না। তে আর আমি যাইয়ার কিরে বা? আচ্ছা, যাও, আর কিতা করমু? তে বো দেখো, আন্দাজ করি পারবায় নি? না রে বা, আমার ক্ষমতাও নাই। বুঝা, তুমি রাগ করিও না, বুঝছো নি? তে আর যাইয়ার গিয়া। দেখো, তুমি অইন্য বায় দেখো, খারাপ উরাপ পাইও না বা, অইন্য বায় দেখো। দেখো, পারবায় নি? না রে বা, পারা যায় না। পারলে তুমার লগে অত অইলে মাতলাম নি। আমি খুব অভাব আছি রে বা। আমি বুঝাইয়ার তো, দাড়িও কাটিতে পারতে না, দাড়ি। ইটা বুঝরায় তো, আমি বহুত বেশি আছি। বুঝিয়ার, বুঝিয়ার। না, বাদ দেও, তুমি অইন্য বায় দেখো, কিছু কম পয়সার বাদে একজন লইয়া আইও। আর আমি কম পয়সা যাই না রে বা। আচ্ছা, ওই আমি যাই আর কি। উপর লেভেলর, বুঝছো নি? কারণ বুঝছি তো, তাহলে তো তোমার কিনারো আইলাম। ও, না, আমার ইচ্ছা পারতে না, তুমি পয়সা লাগে বেশি। আমার ই পয়সা দি তুমি আরো দুইজন লইয়া আইবা। বুঝছো নি? ই দুইজনে নু অইতো নাই কাম। দেখো, চেষ্টা করি পারো নি। যাইয়ার কি আমি? তুমি যাইরায় না তো। না রে বা, আমার আন্দাজ করিয়া। না, আমার সময় নাই রে বা, সময় নাই। তে রাইত বিচার ফালাইলাম মানে, ইখান তো অবসর সময়। না, সময় নাই আমার। কইন over duty. রাইত আমার একদিন ঘুমাইতাম না বেটা। বয়স বাচ্চা খাইতে হইতে হই যায় আর কি। তে যাইয়ার কি? আমার সময় নাই, আচ্ছা, আও গিয়া, অইন্য বায় দেখো তুমি। হায় রে কপাল। গরিবর বিচার কুনু বেটায় লইন না, কেনে যাইতাম, হো মুরব্বির গেছে যাই না। তুমি বাড়িত আছো নি রে বা? ওরে বা, ও বাড়িত কিতা অনো, আম গাছর তলে বইয়া বাতাস খাইয়া। ঠিক আছে, তুমি তো বাতাস খাইবায়, তুমি তো খুব সুখে আছো, আমি তো বহুত দুঃখে আছি। কিতা অইছে রে বা? ও চিকুন আলীয়ে আমার চাইছে বা মারিচ্ছে সীমার খুঁটি। আর ইতা আমার বাপ-দাদায় দেখাই দিছইন, এটা তিন নল হতারে দি, এটা এক কিয়ার জাগা ফালাইয়া তার সীমা। ইতা রে বা খুব পেছুয়া মানুষ, বুঝছো না নি? আর তুমার বাপ-দাদা যে আছলা, খুব সুজা সরল মানুষ আছলা। ঠিক আছে। তারার লগে সব সময় চলছি আমি, তারাও তুমার বাপ থাকতে সময় সব সময় আইতা আমার ধারো। আর চিকন আলী দেখবো খরায়, খুব শয়তান ইতা। আমি অনো সীমার খুঁটির মাত লইয়া গেলাম, তার ভাইয়াইন চাইয়াইন লইয়া আমারে মাইর করিয়া, আমারে মারিলতা আল্লাহ, দা লইয়া বেটা যে খেদা দিছে, কেস করি দিলাম অনে, সব বান্ধা দিলাম অনে, কিন্তু পয়সা কড়ি তো নাই, বড় বেশ এবো। গতিকে আর কুনু মাত মাতিছি না, ও আপনার কাছেও আইছি, আমার বিচারগু তুরা দেখিয়া দিতা। ও, ইতার লগে তো কেস করিয়া পারতায় না, কারণ তুমার তো অর্থর অভাব। একবারে অভাব রে বা, হায় রে বা, ইতা আমার একটা ডিম চাইর বাট করি খাওয়া লাগে। ওলান, আইজ খাইয়া, ওগু তার দি লকটাইয়া তুলিলাই সবজির থাকি, বাদর দিন আবার ওগু ডাললাম, ও খালি ডিমর গেরানে খাই, ও। ও বুধবা কত অভাব রহিম। ও এখন আর করবায় কিতা, অভাব অইলে তো ওলা থাকাও লাগবো। এখন সীমা কিতা করছে, খুঁটি বুলাইয়া হেতার মারিছে। খুঁটি পুরানি জাগাত আছে। এরপরে আমার চাইছে যেনো পানি পড়তো অনো গিয়া মারিছে। কম অইলে এক কিয়ার আমার নাই, এক কিয়ার অইতো নায়। ধরো, ও যেলান কইন 12 আনা কইন না নি, এক কিয়ার থাকি থুড়া নাই। এ তো তিন বাট আমার আর এক বাট বাকি এক কিয়ার থাকি। আরো কিছু মানষরে কইছো নি? কইছি, কিন্তু ইতা মানষে তো আমার মাত এলাও করইন না, গরিব তো। না বা, ইতা দেশর কিছু ময় মুরব্বি মানুষ চাই, আরো দুই একজন কও। আর আইচ্ছা, আমারে কইছো হিসাবে যাইমু আমি। তে ঠিক আছে, যাইবায়, আমি তুমারে কিচ্ছু দিবার নাই রে বা আমার গেছে। তুমি ইনো বই রইছো। ও যে গিয়ো নানি, আমি তুমারে কই, ও যে কুশল আছে নানি, এ তো আর মাত মাততো না, আর মাত মাততো না। বাইরা চাইরা গিয়া বিচার আচার করে, আমি তো আর বেশ যাই না বা। ইখান তো বাইরা বিচার না, ইখান গাঁওর, তানে আমি কইতাম পারতাম না। কারণ হেও মোটামুটি এক বিচারি হিসাবে তারে কোয়া কইও তুমি। এন যা জুরে ফাত মারো, এন গন্ধ ধরতে আর চায় না। 1, 3, 4, 5, 6, 7, 8, 9, 10। ও, থুড়া পয়সা আনলাম, চা পান খাইবা। পয়সা কি রে বা? অগুন থুড়া রাখিলাও। না, না, আমি পয়সা কড়ি নেই না রে বা। বড় বেশ এগো আছে, আর দিতাম পারি না। না, আমি পয়সা কড়ি নেই না। ও, কম গতিকে নিরায় না নি? তুমি পয়সা দেখাইলে তুমার বিচারো আমি যাইতাম না। আরে রে বা, তে কিতা করতাম আমি এখন? পয়সা খাইয়া বিচার করি না রে বা, ইতা উপরওয়ালায় ধরি লইবা তো। আইজ যদি অনো পয়সা কিতা দিতাম তুমারে, আমার গেছে তো কিচ্ছু নাই, ও নিলে। আইজ যদি পয়সা খাইয়া মাত এখান মাতি, সাদা আইলে খাইতায়। পরবর্তীতে উপরওয়ালার কাছে ছুটতাম পারতাম না, যার কারণে আমি পয়সা কড়ি খাই না। আর ও করইল একটু মা রাখিলাও। আজি ইতা তো করইল রাখিলে রে বা, আমার বাড়িত করইল নাই। তো মানে আমি রাইত ঘুমাইতাম পারমু, আমার এক বিচারি যাইবা। আজি ঠিক আছে, এই টুকরা মনো করো রাখিলাইমু। করইল নাই আমরার ইবায়। ও আনছো বালা অইছে আইজ। সে কইছিল না নি, আঁশর এড়া দিয়া আর বাঁশর মুড়া দিয়া। হ্যাঁ। আইজ আঁশ এগু কুনু বাড়িতে কি আনমু। আচ্ছা, ঠিক আছে। আনিয়া। তে আমি যাই আর কি। কটা ওটা যাইতাম? ও তো সোমবারে সকাল কয়টা কইতাম? ই টাইম এগু তুমার হেরা জানইন নি? বেটায় তো জানে, বেটারে কইলাম, কয়টা কইলাম? 3:15। 3:15 নি? আচ্ছা, অইবো। না, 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 না। 13:15 কইলো মনে হয়। ও যাই হোক, 13:15টায়। আচ্ছা, অইবো, ইনশাআল্লাহ যাইমু। তে আমি যাই আর কি। আচ্ছা, ঠিক আছে। যাইও রে বা। আচ্ছা, এখন বিচার কোন জাগাত? ইখান জাগা ঠিকঠাক করছো নি? তারা কইছইন যেন বিচার, যেন মাইর লাগছে, অনো জিনিস ওগু দেখিয়া বিচার অইতো। আচ্ছা, ঠিক আছে, ও অনো অইলে বেশি বালা। কারণ তে আমি চেয়ার টেবিল ইনো আনতাম নি? না, চেয়ার টেবিল দি কিতা করতায়? ইনো চেয়ার টেবিল লাগতো না। গাছো বওয়া মানবা নি? ও এখন গরমর দিন তো, যে কুনু জাগাত গাছর তলে তো আরো আরাম। তে ঠিক আছে, আমি যাই আর কি। আচ্ছা, ঠিক আছে, যাও। ও দাদা নি? ওরে ভাই, এখান থাকি আরে? না, ও তুমার লাগাল পাইতাম থুড়া, আমি আইয়ার ওবায় থাকি। ও হো, কিতা দরকার নি? দরকার বলতে, ও তো অনো বেড়াইগু লাগি গেছে, হুনলে হুনতে পারো। ও থুড়া থুড়া হুনছি আমি, অনো কিতা সীমা লইয়া বেড়াইগু লাগছে। অয়, অয়, অয়। তে সীমাইগু আমি তুমারে বাঙ্গিয়া কইলাই মাত ইখান। আচ্ছা। সীমাইগু থুড়া হদারে দিয়া আছলো। আমি ইগু এক দেড় দুই নল ওবায় হরাইছি। ওবায় হরাইছো? হ্যাঁ। আচ্ছা। মাত যেটা তুমারে খুলিয়া কইলিয়া। ওই আমারে খুলিয়া কও, নাইলে বেড়া লাগবো আর। তাতে বেড়া লাগি যাইবো। হ্যাঁ। এখন ও আমি আমার কান্দায় ধরছি, এক আধ কিয়ার অইবো আমি হারাইছি। আচ্ছা, আচ্ছা। এখন ও ইকসিন আমারে তুমি ফাবাইয়া দিতায়। ফাবাইয়া দেওয়াও লাগবো না। ইনো আর কুনু মাত নাই। ই আল্লাহর আল্লাহ, এগুলো গরিব রে। ও না রে, ওর গরিব অইলে এখন পয়সা কড়ির ব্যাপার উধার আয় না নি এখন। এত ব্যস্ত নাই, এগু আমি কই গরিব অইলে ওলা খাওয়ার মারি ধরছে। আমি চাইছিলাম তারে কইলে এক মানুষ একজন দিছিলাম বুলে, আমার কিছু দরকারে পড়ি গেছে। ওবায় থাকি আমারে দিলাও এক আধ কিয়ার। বেটায় মানছে না, ও ওলা খামড় মারি ধরছে মাটি। ও, আগে কইলে তো একদিন বুলে অনো বাইয়ে ঘুরে অনো বার করি দিন, ঘর এখান বানাইয়া। এখন দেখছি আর সিধা আঙুলে ঘি উঠের না, বেকা করা লাগলো আর। ওহো, আচ্ছা। এক কাম অয় না নি, ও তো চিন্তা কর, ইটা উপরে লাগি ধরি লিবা, কিছু ভাব আছে, জানি শুনি আমরা করিলে ইটা। কিতা করমু, নিজেও তো চলতাম। আমি গিয়া মাঝেদি মারি দিমু কথা। কিতা উতার, অইবো নি তো? আস্তে আস্তে আগুয়াইলে তুই। আপাতত ওর দেখা। নাইলে মানষরও চোখো লাগি যাইবো। আচ্ছা, অইবো। ইলা, বুঝছো তো? ইলা অইবো। আমি ওর দেখে দি মারি দিমু। আর তারে আমি পইলা ইতা মাততাম না। পইলা অইন্য ফেস খেলাইয়া দেখমু তারে, ও খুঁটাত আনা যায়নি। যুদি এখান তো মানইন না, হেউ তো আর অইন্য বিচারি আনবো না নি। বাদে মানষে আমার মাতর ফাঁকো ধরি দিবা। কইবা, "অতখান ঠেলিয়া কিলা আইলা, তে তো দুইওটা খুঁটার মাঝে অইতো আর।" তে আমি আপাতত মাঝে ফালাই দিমু, আরো আগামীতে আইলে খুঁটাত ঢুলাইলে বাদে দেখা যাইবো। অইবো, অইবো, আচ্ছা। বুঝছো তো? ওলা থাকো। আর পয়সা কড়ির মাত ইতা তো তুমরার লগে মাতা লাগতো না। ইতা চিন্তা করো না। তুমরা পয়সাআলা মানুষ, আর কিতা মাততাম লাগতো না। আচ্ছা, ঠিক আছে নে, চিন্তা করিস না। আচ্ছা, বিচার কোন দিন? বিচার তো সোমবারে, ধরো 12:30টা, 12:45টার সময় যাইও। 12:30টা, 12:45, হ্যাঁ। হ্যাঁ, 12:30টায় গিয়া যাইও, বিচার লাগতে লাগবে 15 মিনিট। ঠিক আছে, ঠিক আছে, অইবো, চিন্তা করিস না, যাও। পয়সা এমনে বাদে। ইতা তুমরার লগে রইছে নি। আচ্ছা, অইবো তে। মিস করিও না মোটামুটি। না, না, মিস অইতো না, চিন্তা করিস না তুই। অইবো, আচ্ছা। কিতা রে বউ, আছো নি বাড়িত? ওই বাড়িত কিতা, তো অনো আইয়া বইছি। রইদ উঠি আইলে তো গরম জারা যায় না। অনো আইয়া গাছর তলে বই থোড়া কত সময়। আচ্ছা, কিতা হুনলাম মাত এখান, হউ লিটন আইছলো নি তুমার অনো, কিতা বিচার এখান লইয়া? ওই গতকাইল আইছলো আমার অনো। তে বিচারো তো যাইবায় মনো কয় না, তুমি বাদ দিলাও বিচারো যাবা, আমি কইয়ার। বালা অইবো, বিচারো যাইও না তুমি আর ইখানো। এখন দেখো রে বা, এক মানুষ বড় দাবি করি আইছে, আর তার বাপর লগে আমরার খুব একটা সম্পর্ক আছলো। সব সময় তার বাপ আইছে গেছে, আর নিজরে খুব তারা মানতা, আগে থাকি মানতা। ওই হিসাবে দেখো, এখন তার ফুয়াইগু আইছে আমার ধারো, আর কিলা চুখে চুখে চাইয়া অনো যাইতাম না, আর মানুষটার অবস্থা আছে নি, কত গরিব মানুষ। বুঝছি আমি, তুমি যাইবায়, গেলে ওলা বাটে যাইও, যাতে আমার যাতে বেড়াত পড়ে না। আর ই হুরুতা আবো হুরু হুরু, ইতারে এতিম বানাইও না, করবাজু চিন্তা করি যাইও। আমি আর বেশ কুন্তা কইলাম না। আর ইনো আর মাতিয়া কিতা করতাম, তুমি তুমার হিবাজু বুঝ পারায়। ইনো লাগছে তার আমার বেড়া, হে আমার মাত মানের না, আমি তারে বউত কলে বুঝাইছি, অইছে না। এখন হে তুমার ধারো আইছে, তো তুমারেও কইয়ার, তুমি গিয়া ওলা বুঝে বুঝে মাতিও, যাতে আমার আর ফিরিয়া তুমার লগে যাতে বেড়া লাগে না। এখন ই বেড়াটা শেষ অইতো না নি রে বা? শেষ তো অইবো, তুমি গেলে ইনো আরো বিচারি আইবা, বিচারি অইলে শেষ করবা, তুমি ওলা বাটে বই রইও, এখন না গিয়া অয় না। তুমি ইনো বেশ লাম্বা চুড়া মাতো, তে তো বাদে তুমার লগে আমার লাগবো। আর হুরুতাগুইন আছইন, এককলে খাড়ায় চলটায় চলো। ই দরবার আর টানিয়া উপরে আনিও না, বিচারি অইয়া পরর দরবারে দরবারি নিজে অইও না। আজি তো অইবো তো, আরো যদি বিচারি আইন তে তো নিজে ওলা বইয়া দেখমু। ও এখন কইছো হিসাবে তো যাইতায়। ও এখন না গিয়া পারো না তে তো যাইও, ওলা বাটে মাতিও, মানে তুমার যাতে নিজরও যাতে ক্ষতি অয় না আমার, আর তুমারও ক্ষতি অয় না ওলা বাটে। আচ্ছা, যাইয়ার গি আমি এখন। আচ্ছা, যাও। আর বিচার অইলো কি, ও সোমবারে 12:30টা, 12:45টার সময় মোটামুটি স্টার্ট অই যাইবো। আচ্ছা, ঠিক আছে, যাও। হায় রে, কুন দুনিয়াত আইলাম রে, ও মানুষটার অবস্থা দেখো চাই। ও গরিব মানুষ এগু একারে অস্তিত্ব হারা মানুষ, চলতো পারে না যে মানুষ। ও মানুষর সীমার তো ডুলাইলো, ডুলাইলো, এখন আমার বাড়িত গিয়া দেখো, আমারেও যে দম দিয়া যার। হরিগুর বিচারও যাইতাম না, আর গেলে ওলা বুঝে বুঝে মাতিতাম। হায় রে, হায় রে, মানুষ আইজ কাইল দেখো, পয়সা দুগু অয়, শরীলো যা শক্তি অইছে, মানুষ চকুত লাগের না। আর কিতা করমু, নিজে তো আর ওলা এখন থাকাও লাগবো তারার কথা মতো, না নিজরও তো হুরুতা মুরুতা আছইন। হুরুতা মুরুতার হিসাব তো বর্তমানে তো কুটি কুটি, এখন কুনবায় কিতা করবা মানুষ ইগুইনতে। চুয়া কাটা মানুষ, আর ও নিজেও ওলা বুঝে বুঝে থাকমু, আর কিতা করমু, না গিয়াও পারতাম নায়। আইজ কাইল তো জোর যার মুলুক তার। এই যার গিয়া। এ হে, তোরা পেশাব করতাম আনলাম রে বা। তে পেশাব করতা তুমি না উবাও, তুমি উবাও, আমি তোরা পেশাব করি যাই। বেটার বেটিয়ে কইছে, তান খড় ছাড়তাম না। এ হে, তুমি লগে আইছইন রে বা। তে? যাও হরে বা, তুমারও কইলাম অনো হরিয়া ডাকতায়। বাড়িত নু কইয়া দিছে, তুমার খড় ছাড়তাম না। মানু মারাইছইন, বাড়িত কইলে কিতা অইলো, আমার আগায় মুতায় আমার লগে থাকতায় না। না, না, তুমার বাদে, এখন বাদে বুতে আসর করবো। বুতে আসর করবো, চলো, চলো। লেট্রিনো গেলেও তুমি লেট্রিনো যাইতায় কিন্তু। আইছো নি বউ? ওরে বা, আইছি। আইছি। ও, আমরা বাড়ছে এর বাক্কা আগে। হ্যাঁ, লেট অই গেছে। ও, তুমার তারা মাতে অনো জিও কইলাইছি, জাগাত ফালাই দিছি। বালা করছো, বালা করছো। জাগাত অইলে বালা তো, তো আর দৌড়াদৌড়ি নাই। ওই, ওই, বিচার বিচারর লাখান অইতো। বিচার বিচারর লাখান অইতো। জাগাত অইতো। ও তো দেখি আর আরেক মুরব্বি আইছইন। ও। পাক্কা হুন্না মানু তাইন। ও আইছি রে বা, এখন ও তুমি তাইন মাতো। যে মাতিমু বা, তুমি বয়স্ক মানুষ হিসাবে পয়লা মাত তুলো, তারার কেমনে কিতা সমস্যা। না রে বা, তুমি যখন আইছো না নি, আমি তোমার উপরেউ দিলাইলাম, কারণ তুমি শেষ করিলাও। আমরার বয়স অই গেছে তো, কিছু হুশও ডুলি গেছে। তুমি শেষ করিলাও বা। তে তোমার উপরে ফালাইছো। তে তুমি ওখানে দিলাও 100। উঠো, উঠো, আর ইনো বইয়া লাভ নাই। শেষ তো অইবো রে বা, কিতা থাকে, সব জিনিসউ শেষ অয়। ইতা সব কিছু বুঝার ভিতরে। বুঝছো নি? আচ্ছা, দেখো আইয়া। আচ্ছা রে, কুনবায়দি, তুই কুনবায়দি করে তোর সীমা? ও আমার সীমা, না রে ভাই, এগু নায়। হ্যাঁ? সীমা দেখো আইয়া। ইটা আমার বাপ দাদা, মানে, দেখো আইয়া। কুনবায়দি? ঠিক আছে রে বা, মুরব্বি বেটা। কুনবায় তোমার সীমা? ও নু সীমা আনলো আমার। ইনো আনো কুনটা দেখিয়ার না, যা বা, ইনো সীমা নাই, হউ সীমা। এ কর হউ সীমা। তুমি কও হউ সীমা, ইনো তো কিচ্ছু মারাও নাই, ইনো দেখিয়ার তো খুঁটি এগু আছে। ইনো ইটা গুন্ডা মুড়া কেউ আসলে মনে হয় উলিয়ে খাইছে মনে হয়, না রে বা, না রে বা, ই মাতে নাই। ও না আমার সীমা না আনলো। তে আউরি মাতলে অইবো নি? তে তো ওলা ফাক্কার খুঁটা এগু মারিয়া থইতায় তুমি। ওই, ওই। আমরা সীমা তো নাই না বা, হউ না আমরা সীমা দেখো। ও, দেখা যার তো হউ খুঁটা এগু মারা। ও। তুমি আগে মারিয়া থইলায় নাকি? ইগু ফসি গেছে, আমি দেখছি। কাম করো বা। গরিব অইলে কিতা অইলো? কচা এগু তুমি বানাইয়া মারতে পারলায় না। কইয়ার। ও। আমারে কইয়ার, তুমি ওগুতা শেষ করি দিলাও আর তো লম্বা ওবা হুনো, বেটায় এখন দাবি করে। বেটায় উল্লুয়ে খাইয়া সীমার গুড়ি যায়, কইতেও পারে না। এখন বেটায় কিতা কইলো আমি দেখছিও না। দেখছিও না। বেটায় তার সীমা কুনবায় দিয়া কইতে পারবো নি? তে এখন কও কিলা তুমি। আমার সব খেয়াল আছে। খুঁটি আমার অনো আনলো। না রে বা। কুড়ি লিতাম কতক্ষণ। ইনো কুড়িয়া কিতা করতায় তুমি? তুমি ফুন্না খুঁটি উল্টাইয়া হুকুম মারছো। ওরে বা, আমার সারা জানা আছে। আমার সীমার খুঁটি কুনদিন নষ্ট অয় না, আমি খেয়াল করি ইটা। অত একেবারে বেখিয়ালে দুনিয়াত চলমু। খুঁটি গো তারে মারতে অইলে তো আমারে ডাক দিতে পারলো বেটা, ডাকিয়া কইতে পারলো, "উনো খুঁটি, ওগু।" আমার তো খেয়াল আছে, ওগু উলিয়ে খাইছে অতদিন থাকি। হ্যাঁ? হে কিবা জানে রে, তুমি জানো ইনো খুঁটা মারা। তে নয়া গো মারতে সময় তো আমারে ডাক দিতা। এখনো বেটায়ও দেখো, বেটায় মানুষ হিসাবে আর ডাক দিছে না রে বা, বল করিয়া, বুঝো না কিতা লাগি। সব নিজর নিজর। সব নিজর নিজর মানুষ ইনো। এক দেশ থাকি আইছি নি, আর তুমি এক দেশ থাকি আইছো নি, ও বাড়ির হো বাড়ির মানুষ, মিলিমিশি চলতায় বেটাইন। তুমরা আরো কিতা বেড়া চেরা লাগাই থুই রাখলায়, দেখো চাই। কতখান দেখো, আত কি আরো বেশ কম, হউ হো, হে দেখার হউ খুঁটি, আর তুমি দেখারায় হউ খুঁটি। বুঝছি, ইতা নায়। ওবায় দিয়াও। আমার মাত যদি মানো। ভাই, আও সাইন দে, ওবায় আও, ওবায় আও, ওবায় আও। আমি এক মাত এগু মাততাম নি? মানো যদি তুমি। মাতো, মাতো। মাতো, আমি তো সব মাতো। আমরা তো মাজর মানুষ, অইলেও মাজেদি শেষ করি দিতাম। তুমারও কতখান নিতাম না, তারও কতখান নিতাম না, হেও ছাড়ক কতখান আর তুমিও ছাড়ো কতখান। ও মুরব্বি মাতো চাই, আমি যেখান কইলাম, ইখান কিতা? তুমার উপরে এবার দিলাইছি আমি, আমি তো আগেও কইলাম তুমার উপরে দিলাইছি। আমার থুড়া বেড়া আছে, বুঝছো না নি? আমার কিছু শারীরিক অসুবিধা, যার কারণে আমি মাততাম পারিয়ার না। তা তো তুমার উপরে তো আমিও দিলাইছি, তুমি শেষ করি দিলাও। আমরার কুনু অসুবিধা নাই বা, উপরআলায় দিলে। দেশর নীতি ওলা চলে। নীতি ওলা চলের বর্তমানে। বুঝছো না নি? হ্যাঁ। তুমার উপরে দিছো, নয় রে, অতটা দেখিয়া লাভ নাই, মানে, মিডিলো ভাগ করি দিলাই। ও মাত অখান আমি কইতাম পারলাম, তুমি মুখ থাকি কাড়িয়া নিছো। ও আমি কইয়ার ও মাজেদি খুঁটি মারিয়ার ও উনো, ও খুঁটিও তুললে হনো মারি দেও। ও হেও কতখান ছাড়ি দেখ, আর তুমি যদি কও হনো খুঁটি, তুমিও কতখান ছাড়ো। আর মাজে শেষ করি দিলাই এগু। আর থাকউক রে বা ওলাও। বুঝছো না? তুমরা জানো বা আমি কিতা কইতাম, আমার তো দুঃখর আর শেষ সীমা নাই। ওই ওলাও থাকউক আর। ইটা গরিবর দুঃখ কুনুদিন যায় না রে বাবা। ইটা দুখ দেখাই কিতা করতে? ঠেকিলা মারি। ইটা কত বেটাইন্তরে দেখছি। ও থাকউক ওলাও। আর এই নগু শেষ করি দিলাও ওলা। বুঝছো নি? আর মন কষাকষি করি লাভ নাই, কারণ তুমি যদি মানো না এই খুঁটি মারাত, তে ইনো মারামারি অইবো। ইবাইটি গরম, আর তুমি অইছো দুর্বল। এখন এক কাম করো। মারামারি অইবো, ইনো থানা অইবো, কেস অইবো, এরপরে ইটা রিজার্ভ জাগা, সরকারে ইয়া সিজ করবো জাগা, তারর জালি লাগাইবো। তুমার বাড়ি কেনে পড়ি গেছে রিজার্ভো, তার বেটার বাড়ি আছে খাস জাগা, তার কাগজপত্র আছে ইনো। ইখান ঠিক আছে। হ্যাঁ? ইখান ঠিক আছে। তার ই এক জোড়া গেলে তার কুনু আমড়া অইতো না। না। আর তুমার বাড়ি যাইবা গিয়া, তুমার বাড়িরও বাগর কাগজপত্র নাই, তো হখান বালা নি না অনো এক চিল্লা ছাড়া বালা? আমার বাড়ি যাবার থাকি আমার মাজে মারাও বালা। তেও মাজে মারি দি। ও তো, মারো। বুঝছো নি? বাদে বাতাসে উড়িবা, বাতাসে উড়িবা। না, না, বাতাসে উড়িবা। তুফানর মাথা নিও না। তুফানর নায় রে বা। ইটা বাদে বুঝবা। আনদে। ও খুঁটাগু আন তুলিয়া। বাবুল খান রে, মুগরিগু আন। করবা এখন? আনো, মুগর টুগর আনো। এইন তো আছইন। আইজ তো এখন অনো মারি দেও, আর কাইল সকালে এনে লইয়া পাকা দিয়া এগু বানাইয়া আর তানেও আনিয়া তান হাতে মারাই দিও। ও, এখন বিচারি মানে কইছে না, কিতা কইছে? ওটা তো ঠিক আছে। মারিয়া দিলেই বাদে, ও আর ভবিষ্যতে আর কোনোদিন দরবার আইতো না। তাইন একলা মারতো না, আমি মারি দিমু একদিন একলা। আইলা মারলে দরবার আইবো। ইটা দরবার আইবো, দরবার কাটতে পারতে না, ইটা লম্বা মাতো যাইও না তুমি। এই না, শুনো, তানে দি মারাই দিও। যেরা আছইন, এরারে লইয়া মারিয়া কোনোদিন দরবার আইতো না, এরা এক সাক্ষী বনবা। অনেকু তো দুই চাইর দিনে উলিয়া খাইলাইবা। অয়। অনো মাঝে মারো খুটা। আরে, তাই বার অইছে। অনো মারি দেই। মারো। জাগা দুবা সমান সমান আছে না? সমান সমান অইবো। না, না। হ্যাঁ? ও অনো সমান। মাপ লাগাই দেও, মাপ লাগাই দেও। তুমি মধ্যস্থ মানুষ, তুমি খুটির ধরার অধিকার এখন না। নাই, নাই, নাই। তুমি চোখ দি দেখতা। দেখো তুমি। আচ্ছা, তুমি মারি দেও। উনার মাত নাই, তুমি মারো। ও মারো। না, ও তান গেছে দেও। অনো অইবো, অনো অইবো। তাইন বুড়া মানুষ, ইগু আর লড়াইতা পারতা না। আমি তো মানি আর তানে। তানে আর মুরব্বি মানুষ, তানে হেরান করে লাভ নাই। মারি আর তানে মারি দেখো। মারো। ও ঠিক আছে, ও পুরা মিডিলো। ও অইছে, ও। ও পুরা মিডিলো। ইনো আর তুমি সুতা ধরিয়া আচ্ছা, বাড়িয়া নি আর তুমি লাগতো না। ও হে বাড়ি আইবো, বাড়িয়া তো। লাস্টে অই গেছে, অই গেছে, অইছে। তে আমার মাত অইলো এখন সীমার খুঁটি তো বুয়াইলিছি। ঠিক আছে। না কিতা, তুমি দুইও খুশ তো? অয়, আমি খুশ। তুমি খুশ তো? ও তো ঠিক করে মোটামুটি খুশ। আচ্ছা, মোটামুটি কইয়া লাভ নাই, পুরাও বুঝছি। তে মাত অইছে, সীমা যখন ঠিক অই গেছে, আড়ি ফুড়ির মানুষ, তুমরার মনেও কষাকষি থাকতো কি? ও বাড়ির মানুষ, রাইত পাইলে একজনে আর একজনরে দেখতায়। অয়। তে দুইজনে এখন আত মিলাও, আর অখান শেষ অই যাক কুনু। আচ্ছা, অইবো। তুমি তুমার সীমাত যাও, দুজনে দুই মুখা অও। এই নাও। ইটা মনো রাখিও না, ইটা মনো রাখিও না। ইটা মাটি তুমারও দেখা না, আমারও। অয়, ইটা কিচ্ছু মনো কুন্তা রাখিও না। আচ্ছা, ওই বাদে যাইবা কি যাইবা গিয়া। ইটা মন ধরিও না। গরিব অইলে কিছু আঙ্গাজ করা লাগে। এখন ইলা আঙ্গাজ করি চলা লাগে। ইলা যুদি আঙ্গাজ করো না, আড়ি উড়ি চলতে পারতে না। ডেইলি মাথা ফাটিবো আর রক্ত বার অইবো। বাদে ডাক্তরর গেছে যাইবার পয়সা অইছে। ইখান তো মানছি, আমার ফিটিত, বেটাইন আমার ফিটিত মারি দের না। কিতা করবা, ইটা সময় বেশি আঙ্গাজ করা লাগে রে বাবা, তুমি তো বুঝো না তো। ফিটিত তো মাংস মাইলে কুনু দুখ পাইলাম না, হাড্ডিত লাগি গেছে। হাড্ডিত লাগি গেছে না নি? ইটা হাড্ডি ভাঙলেও আইজ কাইল ডাক্তর আছে। ও আরো বড় কিছু এখান অইলে হখানো তো জারতে আল্লাহ। তে কুনুদিন ইলা মাইরো যাইও না। পার্টি যুদি বড় দেখো, বাবারে, জান লইয়া ভাগিও। জান থাকলে দুনিয়া আছে বেটায়। ও আচ্ছা, ঠিক জাগা এখান বড় নি? আর বাদ দেও রে বা। নেও আর বাদ দেও, গেছে, ফুরাইছে জাগা না। থাক, মীমাংসার ভিতরে শেষ অই গেছে। হ্যাঁ, ভালা।